ครับ แคว้นล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลเนาะครับ นับตั้งแต่สุโขทัยเนี่ยนะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจี๋นปู๊นนะครับ หันก่อ กว้างใหญ่ไพศาลนะครับ มีหลายเผ่าพันธุ์ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ สี่ห้าเผ่าพันธุ์หลักๆ นะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานั่นนะครับ แต่สำเนียงก๋านอู้นั้นมันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ นะครับ ฟังกั๋นฮู้เรื่องอยู่นะครับ หันก่อ ก็อย่างว่านะครับ บ่าเดี่ยวนี้มันผ่านมาอยู่ 10 รุ่น 20 รุ่น 10 เจ้น 20 เจ้นนั่นนะครับ บ่าเดี่ยวเนี่ยมันมาเถิงป๋ายๆ แล้วมันโฮะไปหมดแล้วนะครับ บ่าเดี่ยวเนี่ย อันภาษาล้านนาของเฮาส่วนใหญ่นะครับ มันก็ หันบ่าเดี่ยวนี้มันก็ยังเขียนเหมือนกั๋นอยู่นะครับ บางกำนี่เนาะครับ มันก็จะเขียนแตกต่างกั๋นไปเนาะครับ ก็ เฮาก็จะไปทึกทักเลยนะครับ บ่อนเขียนผิดเขียนถูกนะครับ ก็เฮามาวิเคราะห์กั๋นเลยต๋ามอันหลักภาษาล้านนานะครับ หรืออันปะตี้เปิ้นอันเขียน คนเฒ่าตี้เปิ้นเขียนไว้ในปั๊บสาใบลานนะครับ ทิ้งไว้ ก็สามารถเอามาอ้างอิงได้นะครับ หันก่อ วันนี้เฮามันจะมาเถิงกำว่าธรรมนะครับ อันธรรมนะ อันกำว่าธรรมนั่นน่ะ ธรรม ธรรมะ ธัมโมนั่นน่ะ ธรรมเนี่ยมันมาจากกำบาลีเนาะครับ ไอ้ธรรมเนี่ยมันตั๋วทะนะครับ หันก่อ ธรรมนะ ธรรมมันมาจากกำบาลีนะครับ กำบาลีเปิ้นจะสะกดด้วยตั๋วมะ มะเนี่ยนะ มะ มะ หันก่อ มะ มะ มะซ้อนมะ หันก่อ มะซ้อนมะ หันก่อ แค่เนี้ยบาลีเปิ้นอ่านว่า ธรรมะ ธรรมะนะครับ เปิ้นไอ้ตั๋วซ้อนบาลีเนี่ย มันตั๋วซ้อนแล้วตั๋วหน้าจะต้องเป๋นพยัญชนะต้นนะครับ ถ้าบ่มีไม้กุไม้กิ เปิ้นก็บอกว่าเสมือนมีไม้ซัดอยู่ตังบนแล้วนะครับ อันนี้มันเสมือนนะครับ มีไม้ซัดอยู่ตังบน มันมีไม้ซัดอยู่ตังบนอยู่แล้วนะครับ อ่านว่าธรรมะนะครับ หันก่อ อ่านว่าธรรมะอ่ะ พอมาเถิงเป๋นภาษาจาวบ้านนะครับ เปิ้นบ่หื้อมะเนี่ยออกเสียงไอ้มะตั๋วลุ่มเนี่ยฮะ ธรรมะเนี่ย เปิ้นจะออกว่าธรรมเฉยๆ นะครับ เปิ้นก็เอาละห้ามนะครับ เอาละห้ามมาใส่ตังบนเนี่ยฮะ ตั๋วละห้ามนี่จะไปห้ามไอ้ตั๋วหางมะนี่บ่หื้อออกเสียงนะ ก็เหลือก้าเสียงออกมาแค่ธรรมนะฮะ ได้เลยไหมตั๋วแรกหันก่อ ธรรม อันนี้ไอ้ฟังธรรม ไอ้อย่างหมู่เนี่ยนะครับ ธรรม ฟังเตสน์ ฟังธรรม หันก่อ เนี่ย ธรรมเนี่ย ธรรมตั๋วนี้นะครับ คืออย่างอี้นะครับ หันก่อ อันตั๋วตี้สองแล้วครับ อันตั๋วตี้สองนั่นน่ะ เปิ้นก็เขียนเหมือนคล้ายๆ กั๋นนี่แหละครับ เปิ้นหลักก๋านมันก็คือ ก็อันเดียวกั๋นนั่นแหละครับ ธรรมะเนี่ยนะ อาศัยละห้ามนะครับ บางตี้เปิ้นยังว่ามันกั๋วมันบ่ชัด ว่ามันความจริงมันมีไม้ซัดอยู่ตังบนนี่นะครับ บางตี้เปิ้นก็ใส่ไม้ซัดต๋ามตวย มันบ่แน่ใจ๋ ก็คือมันอย่างนี้ ก็แล้วแต่นะครับ ท่านจะใส่บ่ใส่ก็ได้ ก็สุดแล้วแต่ ธรรมตั๋วตี้สองก็หลักก๋านเดียวกั๋นนะ แต่เปิ้นเอาไม้ซัดมาใส่นะครับ หันก่อ ก็ธรรมะ อันนี้ก็ธรรมนะครับ ก็สุดแล้วแต่ท่านนะ เขียนได้อยู่สองแบบนี้นะครับ ธรรมะ ธรรมในภาษาล้านนานะ ก็ท่านก็เอาไว้พิจารณากั๋นนะครับ ก็บ่ยากนะครับ ก็ท่านจะใส่ไม้ซัดหรือบ่ใส่ก็ไปสุดแล้วแต่ท่านนะครับ ทีนี้มันก็อย่างว่านะครับ ภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ เฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยได้อวดเปี้ยนะ ก็เฮาจะไปอวดเปี้ยเปิ้นนะ มันยุ่งยากนะครับ เพราะว่าภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ มันบ่ได้ใจ๊ในตางราชก๋านมาเมินแล้วนะครับ หันก่อ ก๋านเขียนมันก็แตกต่างกั๋นไปอย่างเงี้ย มันก็ว่ากั๋นไปนะครับ ก๋านตี้เฮาจะเอาไปเผยแพร่คนอื่นเนี่ย เฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาปรับเทียบเป๋นอักขระ เป๋นภาษาล้านนาของเฮาเนี่ย ภาษาตี้มันใก้เคียงหน้อยกับภาษาล้านนาของเฮาก็คือภาษาไตอะ ภาษาไทยน่ะ มันเกิดมาจากตี้ป้อขุนรามคำแหงตี้เดียวกั๋นลูกครับ อันผมเองเนี่ย ผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ ก๋านตี้จะเอาภาษาไทยน่ะมาสะกดเขียนภาษาล้านนาน่ะ หรือเปิ้นฮ้องว่าปริวรรตนั่นนะครับ ปริวรรตหื้อเป๋นภาษาธรรมล้านนาเนี่ย ภาษาอักขระล้านนาเนี่ย กระทำได้อยู่สามแบบนะครับ หรือสามรูปแบบนะครับ แบบตี้นึ่งนั้นนะ เปิ้นจะเอาไว้บันทึกนะครับ หลักศิลาจารึกเอกสารสำคัญสำคัญต่างๆ ในโบราณนะครับ เปิ้นจะเอาอักขระไทยเนี่ย อักษรไทยเนี่ยไปเทียบเอาเป๋นอักขระล้านนานะครับ เปิ้นจะเทียบมาทุกอักขระ ทุกไม้ ทุกเครื่องหมายนะครับ เนี่ย สะปะสะเปดเปิ้นเอามาหมดนะครับ แม้กระทั่งไม้ก๋ง ไม้กังไหล ไม้กัง ไม้อะหยังสะปะสะเปด เปิ้นเอามาหมดนะครับ เปิ้นบ่เว้นนะครับ เปิ้นบ่เว้นนะครับ เปิ้นหันตั๋วไหนเปิ้นก็เอามาหมดนะครับ อันนี้มันยุ่งยากแล้ว เฮาบ่ได้ใจ๊นะ เฮาบ่อู้เถิงแล้วนะครับ เฮามาอู้เถิงอันแบบตี้สองนี่ไปเลยนะครับ แบบตี้สองนี่มีหลักก๋านอยู่ว่าอย่างอี้นะครับ หื้อเอา ยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนปู้นนะ แล้วก็ประกอบกำขึ้นมา กับแบบภาษาไทยผสมผสานกั๋นไปนะครับ บางทีไม้หรือสระของไทยของล้านนาเนี่ย มันบ่ตรงบ่ตัดกั๋น หรือว่ามันบ่เหมือนกั๋นนะครับ ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ ก็เวลาอ่านนั่นน่ะ มัน ต้านจะต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ ต้านจะต้องนึกเถิงว่าอันกำตี้เปิ้นเขียนมาเหล่านั้นมันเป๋นอักขระล้านนานะครับ ต้านจะต้องอ่านแบบ คนทั่วไปก็บ่สามารถเข้ามาอ่านได้ อย่างเช่นตั๋วนี้หันก่อ อักขระล้านนา ต้านหันเป๋นตั๋วธ ธงนะครับ หันก่อ ตั๋วนี้ถ้าเวลาอ่านในแบบตี้สอง ต้านต้องนึกเถิงว่าอันนี้เป๋นตั๋วทะนะครับ อย่างเงี้ยนะครับ มันคนทั่วไปมาอาจเข้ามาอ่าน มันอาจจะผิดเพี้ยนสำเนียงนะครับ บางกำมันอาจจะเหมือนกั๋นนะครับ บางกำมันอาจจะบ่เหมือนกั๋นนะ แม่ มันก็แล้วแต่นะ คนทั่วไปบ่สมควรตี้จะมาอ่านในแบบตี้สองนะครับ ต้องไปอ่านแบบตี้สามปู้นนะครับ คนตี้บ่ฮู้ภาษาล้านนานะครับ อันนี้เฮาก็อู้กั๋นไอ้แบบตี้สามนะ เฮามาอู้แบบตี้สองก่อนเลยนะครับ เอาตั๋วนี่หันก่อ ตั๋วธ ธงนะ เทียบมาเป๋นตั๋วทะนี่หันก่อ ตั๋วทะนะ อะ มะนะ หันก่อ มะ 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 ซ้อนมะ มะ ซ้อนมะ หันก่อ มะ มะ หันก่อ มะ มะ มีอันไม้ละห้ามนะครับ ละห้ามนี่ก็อันการันต์นะครับ การันต์นะ ละห้ามเนี่ย อันนี้อ่านได้ยัง อันนี้มันจะอ่านเป๋นทม หันก่อ อันเฮา อันในภาษาบาลีนะ เปิ้นเสมือนว่ามีไม้ซัดอยู่ตังบนเรียบร้อยแล้ว เฮาก็บูรณะกำศัพท์หื้อเปิ้นเนี่ยนะครับ หื้อมันเป๋นธรรมนะครับ หันก่อ ก็บูรณะ ก็ใส่ไม้ผัดเข้าไปนะครับ หันก่อ ก็ได้เลย หันก่อ อันนี้บูรณะกำศัพท์นะครับ หื้อมันเป๋นธรรม หันก่อ ธรรม ได้แล้วนะ ธรรม ได้ตั๋วนึ่งนะครับ ได้ตั๋วตี้นึ่ง ธรรมนะครับ อันตั๋วตี้สองเนาะ ธรรม ตั๋วทะนะครับ เอาตั๋วท ทหารมาใส่นะครับ ไม้ซัดนะครับ อันนี้มีไม้ซัดนะครับ มีไม้ซัดกับไม้ผัดนะครับ ตั๋วมะ มะนะครับ มะซ้อนมะ หันก่อ ไม้อันละห้าม ละห้ามก็การันต์นะครับ หันก่อ ได้เลย หันก่อ ก็ได้ตึงสองแบบ ธรรม ธรรมนะ พอดีมัน คนไทยเปิ้นก็อ่านว่าธรรม ธรรมเหมือนกั๋นนะ แต่มันเขียนบ่เหมือนกับธรรมไทยบ่ดายนะครับ หันก่อ ก็เปิ้นก็อ่านว่าธรรมได้เหมือนกั๋นนะครับ มันก็ตรงเสียงนะครับ ก็แล้วแต่นะครับ ก็เฮามาอู้เถิงแบบสามเลยนะครับ แบบตี้สามมันเปิ้นบอกว่าฟังเอาเสียงภาษาล้านนาตังบนปู้นนะครับ เปิ้นว่ามาอย่างใดนะครับ ก็เอาภาษาไทยเขียนไปอย่างนั้นนะครับ เฮาบ่ผ่อก็ได้นะ ธรรมนะครับ อันฟังธรรม ธรรมะ ธัมโม ธรรม อะหยังเนี่ย มันธรรม ธรรมไทยเปิ้นเขียนอย่างใดล่ะครับ เปิ้นใจ๊ ร หันนะครับ เปิ้นใจ๊ ร หันนะครับ หันก่อ ธรรม หันก่อ อันนี้ธรรม ธรรมไทยนะครับ เปิ้นใจ๊ ร หันนะ อันตั๋วตี้สองนะ เฮาได้ยินว่าธรรมนะครับ ธรรมกับธรรมไทยนะ หันก่อ ภาษาไทยเปิ้นเขียนอย่างอี้นะ ธรรมนะ หันก่อ ธรรม ธรรมไทยนะ หันก่อ ครับ มันก็ ภาษาไทยเปิ้นก็เขียนได้อี้นะ ธรรม ธรรมนะครับ แต่เฮาก็ยังอนุโลมนะครับ หื้อมันเขียนเป๋นภาษาล้านนาได้นะครับ เฮาอนุโลมตั๋วตี้สองเนี่ย ตั๋วหลังเนี่ย มันก็เอาไม้หันอากาศมาใส่ได้นะ เขียนแบบภาษาปริวรรตแบบตี้สองนะครับ มาอ่านเสียงเดียวกั๋นนะครับ อนุโลมนะครับ อนุโลมเขาเขียนว่าธรรมอย่างอี้ได้ หันก่อ ธรรมนะ ต้านจะเขียนแบบไทยก็ได้ ธรรมอย่างอี้ หรือธรรมอย่างอี้นะ ในภาษาปริวรรตแบบตี้สาม ก็สุดแล้วแต่ต้านไปพิจารณานะครับ หันก่อ ก็โอเคนะ เฮาก็อนุโลมนะครับ บางครั้งตี้มันเขียนได้ก็อนุโลมกั๋นไปนะครับ อันแบบตี้สองเนี่ยมันก็คนทั่วไปก็พออ่านได้อยู่นะครับ ธรรม ธรรม หันก่อ มันเหมือนกั๋นนะฮะ ธรรม ธรรม ฮะ อันภาษาล้านนานั่นน่ะ เปิ้นก็เขียนได้อยู่สองแบบอย่างอี้นะครับ หันก่อ อันนี้มันมาจากบาลีนะครับ ผมก็สะกดหื้อต้านหันแล้ว วิธีก๋านของภาษา หลักก๋านของภาษาล้านนานะครับ ต๋ามหลักก๋าน อันตั๋วหน้าเปิ้นบ่ใส่ไม้ซัดนะ มันก็เสมือนว่ามีไม้ซัดอยู่แล้ว ก็อ่านว่าธรรมนะ อ่านว่าธรรมนะครับ อันตั๋วตี้สองเนี่ยเปิ้นใส่ไม้ซัดโดย มันก็อ่านว่าธำนะ มันก็อ่านเต้ากั๋นนะครับ ธรรม ธำนะ ต้านจะชอบตั๋วใด เขียนตั๋วใด แบบใดก็สุดแล้วแต่ต้านนะครับ ไปพิจารณานะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ